ইলাহি গরকে দরিয়ায়ে গুনাহাম, ইলাহি গরকে দরিয়ায়ে গুনাহাম, তুমি দানি ও খুদ হাস্তি গওয়াহাম। গুনাহোঁ মে সারি উমর গুজারি, اے میرے مولا، اے میرے باری۔ অনে যেত্তে আত তুইল্লন, অনত্তুন হাঁদানি ন আইয়ের, চোখ ফুয়াই গিয়ই। অনর ফাশদি একজন আল্লার বন্দা হাঁদের দে, আতিক্কা অনত্তুন হাঁদানি আইস্যে। এই হাঁদন দে এই টাইমর মইধ্যে আজিয়াত্তুন 20 বছর আগে গরগিলা দে গুনা। হতা ইয়ান এক্কা গরি আল্লারে হঅ না, ও আল্লাহ, আজিয়াত্তুন 20 বছর আগে হালর এ কূলো নয়, বউ কূলে যাইয়েরে আঁই বড় ধরনর এক্কান নাফরমানি গরগিলাম। হঠাৎ মনত ফরিগিয়ে দে, ও আল্লাহ, চোখ তো ফুয়াই গিয়ে, হাঁদানি ন আইয়ের, আঁর ডান ফাশদি মানুষত্তুন হাঁদানি আইয়ের, বাম ফাশর মানুষে হাঁদের, সামনর মানুষে হাঁদের, ফিছনর মানুষে হাঁদের। আঁর দিল্লান শতানে এমন দর গরি ফেলাইয়ে দে নাফরমানি গরাইতে গরাইতে চোখর ফানি উদ্দা ফুয়াই গিয়ই। ও আল্লাহ, আঁরে এক্কা গরি মাফ গরি দঅ না, ওই গুনা ইয়ান এক্কা মাফ গরি দঅ না। আল্লাহ হদ্দে, ও বন্দা, কি ভালা আমল গরিগিয়ো ইন এক্কানও তোঁয়াত্তুন মনত নাই। গুনার গিন আঁই মনত রাই দি দে কিয়ল্লাই? হনো সময় আত তুলিলে গুনার হতান আমি আল্লারে হঅ না, তুঁই হইতে দেরি অইবো দে, আমি আল্লায় তোঁয়ার গুনা ইয়ান শুধু মাফ গরিগিয়ুম দে নয়, মাফ গরিয়েরে তোঁয়ার গুনা ইয়ানরে সোয়াবে পরিবর্তন গরি দিয়ুম। সুবহানাল্লাহ। دو کنش یک قطره در بحر علم، گنه بیند و پرده پوشد به حلم. ادیم زمین سفرهٔ عام اوست، ادیم زمین سفرهٔ عام اوست، چه دشمن بری خانهٔ یغما چه دوست. পরওয়ারদেগারে আলম, আঁই যেদিক্কিন নাফরমানি গরগি, ইন অধিকাংশ বেগ্গিন আঁত্তু মনত আছে, কি কি ভালা হাম গরগি ইন মনত নাই। ও আল্লাহ, ইয়ান এক্কান অনর দয়া। যে টাইমর মইধ্যে আল্লার হাঁছে হাত তুলিবান, মুনাজাত গরিবান, আল্লার হাঁছে এক্কা গরি হঅ না, আঁরার ভাষাত হইলেও আল্লায় বুঝিবো, আরবিত হইলেও আল্লায় বুঝিবো, যে হনো ভাষাত হইলে আল্লায় বুঝিবো। এডে হনো দোয়া ফরা ন ফরিবো, শুধু এদ্দুর হইবান দিয়ে, ও আল্লাহ, বালেগ অনতে এই ফইয্যন্ত যেদিক্কিন নাফরমানি গরিগি, আর জিন্দেগিত ন গরিগিয়ুম, আঁই বেশি লজ্জিত অইলাম, অনর এদিক্কিন নিয়ামত ভোগ গরি নাফরমানি কেনে গইল্লাম, ও আল্লাহ, অনে দয়া গরি আঁর নাফরমানি গুনা ইন মাফ গরি দন। এন হইতে দেরি অইবো, আল্লাহ হদ্দে, يبدل الله سيئاتهم حسنات। আমি আল্লায় শুধু গুনা মাফ গরিগিয়ুম দে নয়, গুনা ইনরে সওয়াব দিয়েরে পরিবর্তন গরি দিয়ুম। সুবহানাল্লাহ। قل إن كنتم تحبون الله فاتبعوني يحببكم الله। ও দুনিয়ার মানুষ অল, যদি আল্লার মুহাব্বত ফাইতো চাইলে নবীরে অনুসরণ গরো, নবীরে অনুসরণ গইল্লে আল্লায় অনরে মুহাব্বত গরিবো। আল্লায় যদি মুহাব্বত গরে, ويغفر لكم ذنوبكم, যাবতীয় সমস্ত গুনা যিন গরিগিয়ো ইন বেগ্গিন আল্লায় মাফ গরি দিবো। والله غفور رحيم। আল্লায় বেশাবেশি বন্দারে মাফ গরি দে, বন্দার প্রতি আল্লাহ বেশি দয়ালু। আল্লাহ বেশি দয়ালু দে তাল্লাই তো বন্দায় হাজারো নাফরমানি গরনর ফরেও এক চুল পরিমাণ তাৎক্ষণিক আল্লায় বন্দারে শাস্তি ন দে। বন্দায় হাজারো নাফরমানি গরে, কিন্তু তাৎক্ষণিক আল্লায় শাস্তি দের না? মিছা হতা হইয়ে দে, সাথে সাথে বুকো গিয়ই। টেলিভিশন চাইয়ে দে, আঁদো গিয়ই। আর একজনরে অন্যায়ভাবে মারিয়ে দে, লুলো গিয়ই। আর একজনর জাগা দহল গরিবল্লা যাদ্দে এডে ঠেং ভাঙি গিয়ই। এইল্লা তাৎক্ষণিকভাবে আল্লায় বন্দারে ধরের না। কিয়া? হদ্দে আঁই সুযোগ দিই দে। আঁই দিই দে সুযোগ ইয়ানরে তুই হাজত লাগা। কেনগরি হাজত লাগাবি দে? অফরাধ ইন ছাড়ি দঅ। গরিগিয়ো দে ইনল্লাই তওবা গরো। এডে যদি বন্দার হক থাহে দে অয়, আরেকজনর জাগা দহল গরিগিয়ো দে অয়, ক্ষমতা আছিল দে, থানা কন্ট্রাক্ট গরি, ফার্টির ফুয়া লই যাই, হকি স্টিক লই তিয়া গরাই রাহি, রাস্তার ঢাহত জাগা দেই, ক্লাব বাঁধিবল্লাই লই ফেলাইলা দে। মনত ফরের নাকু? হ্যাঁ? যদি বন্দার হক থাহে দে অয়, বন্দার হক ইন আদায় গরি দঅ। বন্দার হক মারি, অডে যাইয়েরে এব্বে আল্লার ঘর ধরিয়েরে দোয়া গরদ্দে, হাম অইতো নঅ এক্কু। হ্যাঁ? আগতে ইন্দি বন্দার হক মারি দিয়ে, হদ্দে আঁই এক্কেবারে উমরাত যাই, কিয়ল্লা? হদ্দে আঁর তো বারবার যা ফরে, অডে বেশি গম লাগে, মহব্বত লাগে। তো তোর তো আল্লারে দি মহব্বত লাইলে, আর একজনর জাগা ভাইয়রে ঠকাইয়েরে 2 ঘন্টা মারি দিয়ে যে, বইনরে তার হা বুঝাই ন দিয়ে যে। নমানের। ইল্লা নে? হদ্দে হাজি সাব বেশি ভালা মানুষ, হদ্দে কেনে? তকবির উলার সাথে নোয়াজ ফরে দে, ইমামর ফিছে বেরে লাগাইয়া, উজু উজু, বেশি ভালা মানুষ। কিন্তু দোয়ান যিয়ান গরে বাজারত, 1 কেজি দে দে 950 গ্রাম, আরো 50 গ্রাম হম। সীমা ঠেলে। এইল্যা শত শত ফাইবা নঅ। নেককার, দিনদার, ফরহেজগার, টুপি, দাড়ি, জুব্বা, তসবি ছাড়া হাজারি তসবি ভরপুর। কিন্তু বন্দার হকর হনো প্রকারর ফরোয়া ন গরে। টিঁয়া অইলে অইয়ে, সুদত এক নম্বর। টিঁয়া অইলে অইয়ে, ঘুষত আরো এক নম্বর। ভাত অইলে অইয়ে, হালাল হারাম পার্থক্য নাই। আর ইনে গিয়ে হারাম হদ্দে মুলইয়ে, ফেট ন ভরের নাকি? এই এবাদত ইন দিয়েরে অনে কি দিবান হন চাই? আল্লার পয়গাম্বরর হাদিস, جاء رجل إلى النبي صلى الله عليه وسلم، أرأيت يا رسول الله، إن قتلت في سبيل الله صابرا محتسبا مقبلا غير مدبر، يكفر الله عني خطاياي؟ فقال النبي صلى الله عليه وسلم: نعم. فلما أدبر ناداه: إلا الدين. كذلك قال جبريل، أو كما قال عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, جاء رجل, উগ্গা মানুষ আইস্যে, إلى النبي صلى الله عليه وسلم, আল্লার পয়গাম্বরর হাঁছে আইয়েরে হদ্দে, أرأيت يا رسول الله, হুজুর অনর মতামত কি? إن قتلت في سبيل الله, আঁই যদি আল্লার রাস্তার মইধ্যে জিহাদ গরি গরি, আঁই যদি আঁর জানান দি ফেলাই দই, জান দি ফেলাই এব্বেরে, আল্লার আইন চাই, আর কেন ন হর কা? সৎ লোকের দেবাল লেইয়েরে ফুরাই ফেলাইয়ে। ওরে বাপ রে বাপ। দেবাল উগ্গা বাকি ন রাখে। আল্লার আইন চাই, সৎ লোকের শাসন চাই। কিন্তু তলদি চঅ গই, বালুর ইন্দি যাই তারা আগি। ন বুঝো? ভাইয়র হকর ইন্দি যাই আরো আটকি গিয়ই। বইনর হকর ইয়ত যাই আরো আটকি গিয়ই। মানুষর উঅর জুলুম, অন্যায়, অত্যাচার, ইন ন ছারে, ইন্দি স্লোগান ন ছারে। রসুল হদ্দে কিচ্ছু ন অইবো। কিচ্ছু ন অইবো দে। মানুষ ইবা হদ্দে, يكفر الله عني خطاياي। আঁই যদি জিহাদ গইত্তে গইত্তে নিজর জানান দি ফেলাই দই, আঁর গুনাহ বেগ্গিন আল্লায় মাফ গরি দিবো নে? আল্লার পয়গাম্বরে হদ্দে, نعم, হাঁ, অবশ্যই দিবো। এন হইয়েরে ইবা যারগই, হদ্দুর গেইয়ে আর আবার ডাইক্কে, فلما أدبر ناداه। ইবা যেত্তে হদ্দুর গেইয়ে, রসুল আবার ফিছদ্দি ডাক মাইরগে, এই আল্লার বন্দা এক্কা আয়, إلا الدين, বন্দার হক। তুই জান দি ফেলাইলেও বন্দার হক মাফ নাই। হদ্দে হুজুর ইয়ান আগে ন হন দে? كذلك قال جبريل। আঁই তো তোঁয়ারে ফইলা হইলাম, মাফ গরি দিবো। কিন্তু জিবরাইল আইয়েরে আঁরে এহন হই যাদ্দে, ও নবী, তাড়াতাড়ি ইবারে ডাইয়েরে হই দো, ইবা যদি নিজর জীবনও আল্লার রাস্তাত দি ফেলাইলেও বন্দার হক আল্লায় মাফ ন গরিবো। এতল্লা খুব সতর্ক থাআ ফরিবো ভাই। ও নানার দেশত্তে মৌ অল, মৌতো ভাই অল, নানা অল, খুব সতর্ক থাইবা। এবাদত হম গরিয়েরেও যদি আমলনামার মইধ্যে বন্দার হক নষ্ট গরি গিয়ন দে এই গুনাহ ন থাইলে আল্লাহ জন্নত দিবো দে ইয়ান নিশ্চিত। আর এবাদত গইত্তে গইত্তে এব্বেরে ফার ফরিমাণ এবাদতর সওয়াবে ন আডের। কিন্তু এডে যদি বন্দার হক মিশ্রিত থাহে দে অয়, ময়দানে মাহশরত যাইয়েরে বন্দার হক ইনর বদলা দিতে দিতে সওয়াব এক্কানও ন থাইবো। أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. وقال سيدنا رسول الله صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: ومن أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. وقال سيدنا رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. وصلى الله على نور کزو شد نورها پیدا. وصلى الله على نور کزو شد نورها پیدا، زمین از حب او ساکن، فلک در عشق او شیدا. بلغ العلا بکماله، کشف الدجی بجماله، حسنت جمیع خصاله، صلوا علیه وآله. একটু আওয়াজ দি, بلغ العلا بکماله، حسنت جمیع خصاله، ای عاشق رب العلا، بے شک تو محبوب خدا، بر تو سلام صد ہزار، بر تو درود بے شمار۔ بلغ العلا بکمالہ، کشف الدجی بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ نہ عزت کی تمنا ہے، نہ دولت کو مجھے خواہش، تیرے در کا بنا مشتاق کہ مجھ کو اے میرے مولا۔ بلغ العلا بکمالہ، کشف الدجی بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ আওয়াজ দি, لا الہ الا اللہ، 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 لا الہ الا اللہ محمد رسول اللہ صلى الله عليه وسلم، صلى الله عليه وسلم، صلى الله عليه وسلم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন পরওয়ারদিগার আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, দুনিয়াবি সমস্ত ঝামেলাত্তুন মুক্ত গরি, আঁরা কিছু গুনাগার গোলাম অলরে জীবনর গুনাহ ইনর কাফফারার নিয়তে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইর্গে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁরার আগদি জাফরাবাদ ইসলামিয়া সিনিয়র ফাজিল ডিগ্রি মাদ্রাসার সম্মানিত আরবি প্রভাষক দরবারে গারাঙ্গিয়ার আজাল্ল খলিফা হযরতুল আল্লামা আলহাজ হযরত মাওলানা ইউসুফ বিন নুরি সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি অসুস্থ শরীর লই অনরার হাছে অনেকক্ষণ সময় দিয়ে দ্বীনি কথাবার্তা অনরার সামনে পেশ গরি গেল। আল্লাহ হুজুরর হায়াতর মধ্যে বরকত দান গরুক, শরীলর সুস্থতা নসিব গরুক। আঁরা যারা উপস্থিত অই, আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দোক। আঁরার মুরব্বি অল যারা কবর বাসিন্দা অই গিয়্যই, আল্লাহ বেগ্গুনর কবররে জন্নতর বাগান বানাই দোক। আজি অইয়ে দে রবিউল আউয়াল মাসর সর্বশেষ জুমা, শেষ অই গিয়ে, জুমার দিন গিয়ে। এই রবিউল আউয়াল মাস ইবার মধ্যে আল্লায় সমগ্র বিশ্ববাসীরে মানবতার ফথ দেহাইবাল্লাই ন্যায় ইনসাফ প্রতিষ্ঠা গরিবাল্লাই আঁরার নবী হযরতে মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে পৃথিবী নামক এই ভূখণ্ডর মইধ্যে আল্লায় ফাটাইয়্যে। রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দুনিয়াত ফাটানর ফিছে আল্লার কিছু টার্গেট এবং উদ্দেশ্য আছে। সমগ্র পৃথিবী যহন অন্যায়র সাগরে ভাসের, ন্যায় নীতি ইনসাফ হনো কিছু পৃথিবীত ন আছে। ধর্ম উগ্গুয়া শুধু। যাত্তু যে টাইমত যেইল্লা বুঝো চাই এইল্লা গর, তরগান তল্লাই ধর্ম। ছোঁড়য় বড়রে কমান্ড মানি, বড়র হতা মানি চলন। বড়য় ছোঁড়রে স্নেহ গরন। ইনর হনো পরিবেশ সেই যুগ ইয়ানত ন আছিল। কি হারনে ন আছিল? হদ্দে পৃথিবীর মানুষ ইহকালীন শান্তি এবং পরকালীন মুক্তি, দুনিয়ার জীবন কিভাবে শান্তি অইবো, আখেরাতত জাহান্নামত্তুন কিভাবে বাঁচিবো, এই জিনিস্যিন হইবাল্লাই আল্লায় দুই ধরনর পদ্ধতি চালু রাইক্যে। উগ্গুয়া অইয়্যে দে কিতাবুল্লাহর পদ্ধতি, আর উগ্গুয়া অইয়্যে দে রিজালুল্লাহর পদ্ধতি। কিতাবুল্লাহ মানি আসমানি কিতাবসমূহ, রিজালুল্লাহ মানি আল্লার বাছাইকৃত নির্বাচিত বান্দাসমূহ। নির্বাচিত বান্দা অলর মইধ্যে আম্বিয়ায়ে কেরাম অইয়্যে দে সবার ঊর্ধ্বে। আর আম্বিয়ায়ে কেরাম নবী অলর মইধ্যে আঁরার নবী অইয়্যে দে সর্বশেষ নবী, কিয়ামত ফইয্যন্ত দ্বিতীয় আর হনো নতুন নবীর আগমন ন অইবো। ঈসা আলাইহিস সালাম আইবো দে ইবা নতুন ন, ইবা ফুরান, আর ইবা নবী হিসাবে আইবো দে ন, ইবা আঁরার নবীর ধর্মর পরিপূর্ণ, এই উম্মতে মুহাম্মদিয়ারে দজ্জালর মতো বড় ধরনর ফিতনাত্তুন রক্ষা গরিবাল্লাই আঁরার ভাই হিসাবে দুনিয়াত আইবো দে। পৃথিবীত যুগে যুগে যত নবী রসুল দুনিয়ার মইধ্যে ফাটাইয়্যে, সমস্ত নবী রসুল অলর মইধ্যে আঁরার নবী সর্বশ্রেষ্ঠ নবী, সর্বশেষ নবী। এতাল্লাই হনো উগ্গুয়া মানুষ পরিপূর্ণ ইমানদার অইবাল্লাই পূর্ব শর্ত অইয়্যে দে আঁরার নবীরে অন্তরত্তুন মহব্বত গরি, নবীর আদর্শ, নবীর সিরত, নবীর যে সমস্ত দিক নির্দেশনাবলী আছে, ইনরে পুঙ্খানুপুঙ্খানুভাবে বাস্তবায়ন গরা ফরিবো। এতাল্লাই আল্লাহ কোরআন শরীফত বয়ান ফরমার, قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. আল্লাহ হদ্দে, আমার হাবিব, قل, অনে হই দঅন, إن كنتم تحبون الله, তোঁয়ারা যদি আল্লার মহব্বত, আল্লার ভালোবাসা অর্জন গইত্তো চঅ, فاتبعوني يحببكم الله. আল্লাহ হদ্দে, তোঁয়ারা যদি আঁর ভালোবাসা অর্জন গইত্তো চাইলে আঁর নবীরে অনুসরণ গরো, আঁই তোঁয়ারারে মহব্বত গরিগিয়ুম। সুবহানাল্লাহ। বন্দারে আল্লায় বেশি মহব্বত গরে, যার হনো তুলনা নাই। আছে না বা? মাতো না। দলীয় প্রধান যিবা আছে, ইবায় কর্মীরে মহব্বত গরে। হতন? যেতন লাগে এতন, অথবা ইবা যেতন ক্ষমতাত আছে এতন। দা ফইল্লে কর্মী তুয়াইবো না? আল্লাহ। বাফে ফোয়ারে মুহাব্বত গরে, হতন গরে, যেতন ফোয়া ইবা বাফর কমান্ড মানি, হতা মানিয়েরে চলে। দুই একবার ন মানিলে এদ্দুরত বাফও ফোয়া ইবারে মারাত ধরে। বন্ধুয়ে বন্ধুরে মুহাব্বত গরে, হতন গরে, যেতন ফইয্যন্ত সম্পর্ক ঠিক থাহে ততক্ষণ গরে দে। আতিক্কে যদি হনো হারনে ভুল বুঝাবুঝি অই যায়, নম্বর ব্লক লিস্টত, কল ন ধরিবো, হতা ন হইবো, সাথে সাথে সম্পর্ক ছিন্ন গরি দে। আল্লাহ হদ্দে বন্দা, দুনিয়াত যেতুক্কুনে তোঁয়ারে মুহাব্বত গরে, অত নির্দিষ্ট সময়ল্লাই গরে, অথবা তোঁয়ারে ব্যবহার গরিবল্লাই গরে, অথবা নিজে ভালা পজিশনত থাইলে ততক্ষণ ফইয্যন্ত গরে। আমি আল্লাহর মুহাব্বত ছাড়া উগ্গুয়া সেকেন্ড তুঁই বাঁচিত ফাইত্যা নয়। রাতিয়া ঘুম গেইয়্যো দে, আজ ফইয্যন্ত হনোদিন নাকত টিস্যু ঢুকাই দিয়া ন ফরে, হানত মইধ্যে হঅর ফাডা দিয়া ন ফরে, এদুগ্গুন পোকামাকড় উড়েদ্দে, আমি আল্লায় ফেরেশতা দি ডিউটি গরাই, তুঁই বন্দারে সমস্ত খারাপ কিছুত্তুন হেফাজত এবং রক্ষা গরিবি দে আমি আল্লাহ নয় না? يا أيها الإنسان ما غرك بربك الكريم الذي خلقك فسواك فعدلك. ও দুনিয়ার মানুষ, ما غرك بربك الكريم, হন জিনিস্সানে তোঁয়ারে ধোঁকা দিল? এত বড় উগ্গুয়া দয়াময় রবত্তুন হন জিনিস্সানে তোঁয়ারে দূরে ঠেলি দিল? মসজিদর মইধ্যে নামাজ চলের, ও যুবক, হন জিনিস্সানে তোঁয়ারে দুঁরাইল? হানর ভিতর হেডফোন লাগাই দি মসজিদর ঢাহদি আঁডি যর গই দে, তোঁয়ারে হন জিনিস্সানে এত বড় উগ্গুয়া দয়াময় রবত্তুন দূরে ঠেলি দিল হঅ চাই? ইনিয়া সুস্থ আছো দে, দলীয় ফদ আছে দে। চঅ না নইলে। যে সমস্ত প্রশাসন অলে এমপি মন্ত্রী অলরে দেইলে 200 আত দূরত্তুন সেলুট জানাইয়্যে, আজিয়া অদে অদে প্রশাসন উনে ইতারারে টানি টানিয়েরে জিয়লহানাত লই যাদ্দে, বাইর গরেদ্দে, হবরত দেহদ্দে নয় নে? দুনিয়া হয় দে এইল্লা। আল্লাহ হদ্দে বন্দা, দুনিয়াত যেদিগ্গিনে তোঁয়ারে মুহাব্বত গরিবো স্বার্থ আছে, যেদুগ্গুনে তোঁয়ারে মুহাব্বত গরিবো ব্যবহার গরিবল্লাই গরিবো। আর আমি আল্লায় তোঁয়ারে মুহাব্বত গরিদ্দে আঁর হনো লাভল্লাই নয়। ও বন্দা, তোঁয়ারে জাহান্নামত্তুন বাঁচাইয়েরে জন্নত দান গরিবল্লাই। এডে আল্লাহর খিলা। আল্লাহ হদ্দে যদি আঁর মুহাব্বত ইয়ান ফাইতো চঅ, তইলে এক্কান হাম গরো, فاتبعوني, আঁর নবীরে অনুসরণ গরো। দুনিয়াত আর হনো কিয়ার অনুসরণ আল্লাহর হাঁছে গ্রহণযোগ্য অইতো নয়, শুধুমাত্র আঁরার নবীরে অনুসরণ গরো, আল্লাহর নবীর আদর্শরে বাস্তবায়ন গরো। يحببكم الله, আল্লাহ হদ্দে বন্দা, তোঁয়ারা যদি আঁর নবীর অনুসরণ গরি চলো, আমি আল্লায় তোঁয়ারারে মুহাব্বত গরি গিয়্যি। তোঁয়ারা আঁরে মুহাব্বত গরিবা, গরি জানিবা, ইয়ান বেশ কম অইবো। বন্দার মুহাব্বতত কি আছে? বেশ কম অই যাগই। বনি ইসরাইলর মইধ্যে মানুষ উগ্গুয়া আল্লাহরে মুহাব্বত গরে, কিন্তু মুহাব্বত গরি কি হঅর হইত্তে রানি? হদ্দে আল্লাহ, আঁই যদি হনোদিন অনরে হাঁছে ফাইলে, বেড বাইয়নর চান্নি দি দুয়া ভাত হাবাই দিয়ুম। কি চান্নি? চিনো না? গুরা গুরা বা। বুড়া বুড়ি অলে বেশ হাইতো চায়। না, না, না। আচ্ছা, আল্লায় ভাত হায় নে? ন মাতর। ইতারা ফানি ভাত হায় বুলি ঠার কি আল্লাহ। الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا. فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا. لا ضد ولا ند ولا حد لمولى، الآن كما كان ولم يلق زوالا، لا شبه ولا مثل ولا كفو لمولى، لا ولد ولا والد لا عم وخالا، لا قبل ولا بعد ولا وقت زمانا، لا مانع لا حاجب لله تعالى। আল্লাহ ভাত হায় নে? এতল্লাই মুসা আলাইহিস সালামে ফেরাউন্নারে যে ফইলা কি হইয়ে হইতারা নি? হদে ফেরাউন্না, অ কি? তুই বলে খোদা দাবি গরর দে? হদে, أنا ربكم الأعلى তো কেনি দে? হদে খোদা অইলে ভাত হাইত ফাইত্তি ন, ভাত হাইলে খোদা অইত ফাইত্তি ন, হন্নান গরিবি হ। ফেরাউন্না হদ্দে তো মোর ডঁর মুসিবতত ফইল্লাম। এহন খোদা অইয়েরে যদি ভাত ন হাই, অবইশ্য মরি যাইয়ুম। এহন খোদা অইয়েরে ভাত হাইলে অসুবিধা কি? তোত্তু ভাত বেগ্গুন তুই হাই ফেলাইলে বন্দা কি হাইবো? বনি ইসরাইলত ওই মানুষ ইবা বই বই এক্কান দি হদ্দে, আল্লাহ, আঁই যদি অনরে হনোদিন লগ ফাইলে, আঁই বেড বেইয়ুনর সান্নি দিয়েরে তোঁয়ারে দুয়া ভাত হাবাই দিয়ুম। অনরে যদি হনোদিন হাঁছে ফাইলে, আঁই ভালা গরি আতর ঠেঙর নখ হাডি দিয়ুম, মাথাওয়া আঁচুরি দিয়ুম, সুন্দর গরি উগ্গা সিতা ফারি দিয়ুম, হঅর-চঅরগিন ধুই দিয়ুম। ইন হদ্দে ইবা উগ্গা ফাগল, সাধারণ উগ্গা বন্দা। হদ্দে ইন এক্কানও আল্লাল্লা হাডের নে? আল্লায় ভাত হায় নে, গোসল গরে নে, আতর ঠেঙর নখ হাডে নে, মাথার মইধ্যে সিতা ফারে নে? কিন্তু বন্দা ইবা হদ্দে বড় মুহাব্বত গরিয়েরে হর, ইন্দি আঁডি যাদ্দে আল্লার পয়গাম্বর হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম। মুসা আলাইহিস সালাম ইবা অইয়্যে আল্লার একজন বড় পয়গাম্বর, জলিলুল কদর পয়গাম্বর। যেই মুসার রাগর উঅর, মুসা পয়গাম্বর ইবা এমন জলালি তবিয়তর আছিল দে, আজরাইলরে এক্কু চোয়ার মারি হানা গরি দিয়ে দে, ইবা অইয়্যে দে মুসা আলাইহিস সালাম। ইবা চোয়ার মাইল্লে মানুষ মরি যায়গই। হ, ইবা চোয়ার মাইল্লে? তে চোয়ার মাইল্লে যদি মরি যায়গই, গেটগেটা মাইল্লে বিহুঁশ অই যাইবো। মুসা আলাইহিস সালাতু ওয়াস সালাম ওই রাস্তা ইবা বাই আঁডি যার, যেবার সতি দেহের দে ফঁথর মইধ্যে মানুষ ইবা বই বই ইন হর, ও আল্লাহ, আঁই অনরে দুয়া ভাত হাবাইয়ুম, মাথার চুল আঁচুরি দিয়ুম, আতর ঠেঙর নখ হাডি দিয়ুম, উগ্গা সিতা ফারি দিয়ুম, হঅর-চঅর ধুই দিয়ুম, ইন হোয়াত আছে। মুসা আলাইহিস সালামে যেত্তে দেইক্যে উগ্গা ধমক দিয়ে, এই বেআক্কল, ইন কি হস ওডা? আল্লাহ ভাত হায় নে বেডা? চুপ, আর ন হইস। খবরদার। মানে, ইতে আধা মরা অই গিয়ই। কিয়া, যিবা চোয়ার মাইল্লে মরি যায়গই, ইবা গেটগেটা মাইল্লে আধা মরা অই ন যাইবোই। ইতে এব্বে মেল হাইয়ে মাছর না, না অইতে আর আওয়াজ তো বাইর ন অর। এক কিনারে যাইয়েরে হাঁদের গই। এহন এক কিনারে যাইয়েরে হাঁদের দে না। আল্লাহ পাক পরওয়ারদিগারে আলম মুসা আলাইহিস সালাতু ওয়াস সালামরে ধরি গিয়ে। কিয়ল্লাই ধরি গিয়ে দে? ওই বন্দা ইবারে ধমক দিয়ে দে ইয়ানল্লাই। আল্লাহ পাক পরওয়ারদিগারে আলম মুসা পয়গম্বরর হাঁছে ওহি ফোঁছার, وحی آمد سوی موسی از خدا، وحی آمد سوی موسی از خدا، بندهٔ ما را چرا کردی جدا۔ আল্লাহ পাক পরওয়ারদিগারে আলম হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর হাঁছে ওহি ফোঁছার, ও পয়গম্বর মুসা, আঁই তো তোঁয়ারে দুনিয়াত ফাঠাইলাম দে আঁর বন্দারে আঁর লয় সম্পর্ক গরাই দিবল্লাই। আঁর বন্দা ইবায় ন জানিয়েরে হর এরি ভাত হাবাইবি, গোসল গরাইবি, ন জানি হর এরি। কিন্তু বন্দা ইবায় তো মুহাব্বত গরি হর। ও পয়গম্বর মুসা, কি চাইলা? তাড়াতাড়ি যাই আমার সেই বন্দা ইবারে সান্ত্বনা দ। ইবায় হতা যিন হইয়ে ইন বেগ্গিন আবার হইতো হ। ইবায় জমিনত বইয়েরে যত বেশি ইন হর, আমি আরশ আজিমত থাইয়েরে তত বেশি ফেরেশতা অলর মজলিসর মইধ্যে বন্দা ইবার প্রশংসা গরির। সুবহানাল্লাহ। وحی آمد سوی موسی از خدا، بندهٔ ما را چرا کردی جدا؟ تو برای وصل کردن آمدی، نی برای فصل کردن آمدی۔ বন্দায় আল্লারে মহব্বত গরে। আল্লায়ও বন্দারে মহব্বত গরে, কিন্তু আল্লায় যেভাবে বন্দারে মহব্বত গরে, এভাবে পৃথিবীত আর কিয়ে গরিত ফারিবো না? মায় ফোয়ারে মহব্বত গরে না? ওমা কেন গরে না? হইল্যা মহব্বত গরে দে। আহা। যেত্তে নাকি গর্ভত আছিল সন্তান, মারে সন্তানে গর্ভত থাইয়েরে হষ্ট দিয়ে নে ন দে? অনেক সময় লাথি মারি দে ফিছে দেবালত যাইয়েরে ফিটালান দি থিয়াই থাইক্কে দে ন নে? এদিক্কিন হষ্ট দঅনর ফরেও সন্তান ইবা আইজো দুনিয়াত ন আইয়ে, ওই 10 মাস ফইয্যন্ত মার গর্ভত আছিল দে এদ্দুরর ভিতরে সন্তানল্লাই এমন এক্কান মহব্বত সৃষ্টি অই গিয়ই, যেত্তে নাকি ডাক্তরে এন হই ফেলাইয়ে, হঅদে উয়া হয়তো মা বাঁচিবো, নইলে ফোয়া বাঁচিবো। তহন বেগ্গুনে হঅদ্দে, জামাইয়েও হঅর, অউর-অউরিয়েও হঅর, নিজর মা-বাফেও হঅর, গাছ তাইলে গুলার অভাব নাই, ফোয়া মরি যউকগই, আঁর মাইয়াফোয়া বাঁচ। জামাইয়ে হঅদ্দে ফোয়া মরি যউকগই, আমার ইস্তিরিরে বাঁচ। অউর-অউরিয়েও হঅদ্দে ফোয়া গেলে অইয়ো, আঁর বউঅরে বাঁচ। আতিক্কা যেঁত্তে মায় হবর ফাইয়ে, মার হানত যেঁত্তে আওয়াজ ইবা গেইয়ে, এহনো ফইয্যন্ত সন্তানরে ন দেহে, মায় বিছানাত্তু তাই ডাক মারেদ্দে, ডাক্তর সাব, না, না, প্রয়োজনে আঁই দুনিয়াত্তুন যাইগই, আঁর সন্তানর এক চুল ফরিমাণ হতি ন অয় ফান। সুবহানাল্লাহ। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ মা হঅদে ইবা এইল্যা মহব্বত গরইন্যা, কিন্তু ইবায়ও যেঁত্তে ঘুম যাগই, ফোয়ার হবর ন থাহে। ফোয়া হাইনতে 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 অনেকক্ষণ বাদে মায় টান ফাদ্দে, আল্লাহ ঘুম যানে। মায় ফোয়ারে মহব্বত গরে, মারে যেঁত্তে ঘুমে ধরি যাগই, ফোয়ার হবর ন থাহে। আল্লাহ হঅদ্দে দুনিয়ার মইধ্যে মার মহব্বতর লয় তুলনা গরা যায় দেইল্যা আর হনো মহব্বত নাই। কিন্তু উগ্গুয়া ফোয়ারে মায় যেদ্দুর মহব্বত গরে, তার চাইতেও কোটি গুণ বেশি ও বন্দা, আঁই আল্লায় তোঁয়ারারে মহব্বত গরি। এতল্লাইও তো এদিক্কিন নাফরমানি গরিদ্দে। শেষ আছে না? এক সময় তো নাফরমানি গইত্তে, গুনাহ গইত্তে বেশি হষ্ট আছিল। আর এহন গুনাহ গরন্নান এমন সহজ অই গিয়ে দে, দূরে হনো মিক্কা যা ন ফরে। ফুরা সিনেমা হল আঁর আতত। যত প্রকারর অশ্লীলতা, যত প্রকারর জুয়া, ইন বেগ্গিন এই মোবাইলর মাধ্যমে ফুরা যুব সমাজ একেবারে ধ্বংসর দ্বারপ্রান্তত ফোঁইছ্যে। নাউজুবিল্লাহ। এদিন নাফরমানি গরি, রাইত্যো ঠিয়া নাফরমানি গইল্যাম। হো, ঘুমর মইধ্যে হাজার হাজার মানুষর নিয়াস বন্ধ অই ন যারগই নি? আঁর উগ্গা বন্ধ ন। শত শত মানুষ হার্ট অ্যাটাক অইয়েরে মরি ন যারগই নি? আঁই কি এহনো ফইয্যন্ত বাঁচি আছি? শত শত মানুষ রোডর মইধ্যে অ্যাক্সিডেন্ট অইয়েরে মারা ন যার নে? জওয়ান হ, বুড়া হ, মঅতে ইন হনকিয়ারে ন বাঁচে। আল্লায় আঁরে জীবিত, নাফরমানি গরনর ফরেও আল্লায় আঁরে জীবিত রাইক্যে, শুধু জীবিত রাইক্যে দে নয়, নাফরমানি হন টাইমত কি গুনাহ গর্গি, কি নাফরমানি গর্গি, ইনও বেগ্গিন আঁরে মনত রাহাই দিয়ে। হতা ইয়ান কঠিন। ও আঁই যদি অনত্তু ফুছার লই, আজিয়াত্তুন 10 বছর আগে, সেপ্টেম্বর মাসর 19 তারিখ, শুক্কুরবারে, রাইতর 11টা বাজে, হন ভালা আমল্লান অনে গরিগ্যন? মনত আছে না? মনত আছে না? মনত নাই। কিন্তু আজিয়াত্তুন 20 বছর আগে এক্কান গুনাহ গরিগিলাম দে, ইয়ান মনত আছে না? নাই বলো। ইয়ান আছে। ইয়ান একে দিলত গাঁথি হার, গাঁথা হার। একে অনরে ইয়ানে ঠেলের, টুলকি মারের, হনে, ও গুনাহ ইয়ান ওয়া। কিয়া? হঅদে ইয়ান এক্কান আল্লার দয়া। কি দয়া? ও বন্দা, তুঁই হন টাইমত কি আমল গরিগ্যো, ভালা হাম গরিগ্যো, ইন এক্কানো তোঁয়াত্তুন ইয়াদ নাই, মনত নাই। ন তাইলে ন তক গই, ইন তো ফেরেশতায় লেই ফেলাইয়ে, সওয়াব ফাইবা। কিন্তু আঁই আল্লায় তোঁয়ার গুনার হতা ইন তোঁয়ারে দিলর মইধ্যে স্মরণ রাহাই দিয়ি দে কিয়ল্লাই? ইয়ান এক্কান আঁর দয়া। 25 বছর বয়সত গরগিলা দে গুনা, 45 বছর বয়সর মইধ্যে আতিক্কা মসইদত ইমাম সাবে হাত তুইল্যে দে এডে, মাহফিল শেষ গরি মুনাজাত গরিবার সতি আতিক্কা অনর ডাহত দির উগ্গা বন্দা যেঁত্তে চোকর ফানি ফেলাইয়েরে হাঁদের, ইলাহি গরকে দরিয়ায়ে গুনাহ হাম। ইলাহি গরকে দরিয়ায়ে গুনাহ হাম, তুমি দানি ও খুদা হাসতি গওয়াহ হাম। গুনাহোঁ মে সারি উমর গুজারি, اے میرے مولا، اے میرے باری۔ অনে যেঁত্তে আত তুইল্লন, অনত্তুন হাঁদানি ন আইয়ের, চোক ফুয়াই গিয়ই। অনর ফাশদি একজন আল্লার বন্দা হাঁদের দে, আতিক্কা অনত্তুন হাঁদানি আইস্যে। এই হাঁদন দে এই টাইমর মইধ্যে আজিয়াত্তুন 20 বছর আগে গরগিলা দে গুনা। হতা ইয়ান এক্কা গরি আল্লারে হঅ না, ও আল্লাহ, আজিয়াত্তুন 20 বছর আগে হালর এ কূলো নয়, বউ কূলে যাইয়েরে আঁই বড় ধরনর এক্কান নাফরমানি গরগিলাম। হঠাৎ মনত ফরিগিয়ে দে, ও আল্লাহ, আঁর চোক তো ফুয়াই গিয়ে, হাঁদানি ন আইয়ের, আঁর ডান ফাশদি মানুষত্তুন হাঁদানি আইয়ের, বাম ফাশর মানুষে হাঁদের, সামনর মানুষে হাঁদের, ফিছনর মানুষে হাঁদের। আঁর দিল্লান শতানে এমন দরো গরি ফেলাইয়ে দে নাফরমানি গরাইতে গরাইতে চোকর ফানি উদ্দো ফুয়াই গিয়ই। ও আল্লাহ, আঁরে এক্কা গরি মাফ গরি দঅ না, ওই গুনা ইয়ান এক্কা মাফ গরি দঅ না। আল্লাহ হদ্দে, ও বন্দা, কি ভালা আমল গরিগিয়ো ইন এক্কানও তোঁয়াত্তু মনত নাই। গুনার গিন আঁই মনত রাই দিয়ি দে কিয়ল্লাই? হনো সময় আত তুলিলে গুনার হতান আমি আল্লারে হঅ না, তুঁই হইতে দেরি অইবো দে, আমি আল্লায় তোঁয়ার গুনা ইয়ান শুধু মাফ গরিগিয়ম দে নয়, মাফ গরিয়েরে তোঁয়ার গুনা ইয়ানরে সোয়াবে পরিবর্তন গরি দিয়ুম। সুবহানাল্লাহ। دو کو نشے کہ قطرہ در بحر علم، گنہ بیند و پردہ پوشد بہ حلم۔ ادیم زمیں سفرۂ عام اوست، ادیم زمیں سفرۂ عام اوست، چہ دشمن بری خانۂ یغما چہ دوست۔ পরওয়ারদেগারে আলম, আঁই যেদিক্কিন নাফরমানি গরগি, ইন অধিকাংশ বেগ্গিন আঁত্তু মনত আছে, কি কি ভালা হাম গরগি ইন মনত নাই। ও আল্লাহ, ইয়ান এক্কান অনর দয়া। যে টাইমর মইধ্যে আল্লার হাঁছে হাত তুলিবান, মুনাজাত গরিবান, আল্লার হাঁছে এক্কা গরি হঅ না, আঁরার ভাষাত হইলেও আল্লায় বুঝিবো, আরবিত হইলেও আল্লায় বুঝিবো, যে হনো ভাষাত হইলে আল্লায় বুঝিবো, এডে হনো দোয়া ফরা ন ফরিবো। শুধু এদ্দুর হইবান দিয়ে, ও আল্লাহ, বালেগ অনতে এই ফইয্যন্ত যেদিক্কিন নাফরমানি গরিগি, আর জিন্দেগিত ন গরিগিয়ম, আঁই বেশি লজ্জিত অইলাম। অনর এদিক্কিন নিয়ামত ভোগ গরি নাফরমানি কেনে গইল্লাম? ও আল্লাহ, অনে দয়া গরি আঁর নাফরমানি গুনা ইন মাফ গরি দন। এন হইতে দেরি অইবো। আল্লাহ হদ্দে, يبدل الله سيئاتهم حسنات। আমি আল্লায় শুধু গুনা মাফ গরিগিয়ম দে নয়, গুনা ইনরে সওয়াব দিয়েরে পরিবর্তন গরি দিয়ুম। সুবহানাল্লাহ। قل إن كنتم تحبون الله فاتبعوني يحببكم الله। ও দুনিয়ার মানুষ অল, যদি আল্লার মুহাব্বত ফাইতো চাইলে নবীরে অনুসরণ গরো। নবীরে অনুসরণ গইল্লে আল্লায় অনরে মুহাব্বত গরিবো। আল্লায় যদি মুহাব্বত গরে, ويغفر لكم ذنوبكم, যাবতীয় সমস্ত গুনা যিন গরিগিয়ো ইন বেগ্গিন আল্লায় মাফ গরি দিবো। والله غفور رحيم। আল্লায় বেশাবেশি বন্দারে মাফ গরি দে, বন্দার প্রতি আল্লাহ বেশি দয়ালু। আল্লাহ বেশি দয়ালু দে তাল্লাই তো বন্দায় হাজারো নাফরমানি গরনর ফরেও এক চুল পরিমাণ তাৎক্ষণিক আল্লায় বন্দারে শাস্তি ন দে। এতাল্লাই আল্লার মুহাব্বত, আল্লার ভালোবাসা ইন যদি ফাইতো চাইলে, সামনে জাগা আছে না? মানুষ থিয়ে দেখি ইতারা হতন থিয়ে বইবো। এক্কা সাম্মে আইয়ন চাই, যারাত্তু জাগা আছে এরি সাম্মে দি। ইতারা এক্কা বইত্তারে হন। এক্কা সাম্মে আইয়ন চাই। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। জোরে লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। আল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বন্দায় হাজারো নাফরমানি গরে, কিন্তু তাৎক্ষণিক আল্লায় শাস্তি দের না? আমাদের মিছা হতা হইয়ে দে, সাথে সাথে ভুকো গিয়ই। টেলিভিশন চাইয়ে দে, আঁধো গিয়ই। আরেকজনরে অন্যায়ভাবে মারিয়ে দে, লুলো গিয়ই। আরেকজনর জাগা দহল গরিবল্লা যাদ্দে এডে ঠেং ভাঙি গিয়ই। এইল্লা তাৎক্ষণিকভাবে আল্লায় বন্দারে ধরের না। কিয়া? হদ্দে আঁই সুযোগ দিই দে। আঁই দিই দে সুযোগ ইয়ানরে তুই হাজত লাগা। কেনগরি হাজত লাগাবি দে? অফরাধ ইন ছাড়ি দঅ। গরিগিয়ো দে ইনল্লাই তওবা গর। এডে যদি বন্দার হক থাকে দে অয়, আরেকজনর জাগা দহল গরিগিয়ো দে অয়, ক্ষমতা আছিল দে, থানা কন্ট্রাক্ট গরি, ফার্টির ফুয়া লই যাই, হকি স্টিক লই তিয়া গরাই রাহি, রাস্তার ঢাহত জাগা দেই, কেলাব বাঁধিবল্লাই লই ফেলাইলা দে। মনত ফরের নাকু? হ্যাঁ? যদি বন্দার হক থাকে দে অয়, বন্দার হক ইন আদায় গরি দঅ, বন্দার হক মারি, অডে যাইয়েরে, এব্বা আল্লার ঘর ধরিয়েরে দোয়া গরদ্দে, হাম অইতো নঅ এক্কু। হ্যাঁ? আগতে ইন্দি বন্দার হক মারি দিয়ে, হদ্দে আঁই এক্কেবারে তো উমরাত যাই, কিয়ল্লা? হদ্দে আঁর তো বারবার যা ফরে, ওডা বেশি গম লাগে, মহব্বত লাগে। তো তোর তো আল্লারে দি মহব্বত লাইলে, আরেকজনর জাগা ভাইয়রে ঠকাইয়েরে 2 ঘন্টা মারি দিয়ে যে, বইনরে তার হা বুঝাই না যে। নামাজের ইল্লা নে? হদ্দে হাজি সাব বেশি ভালা মানুষ, হদ্দে কেনে? তকবির উলার সাথে নোয়াজ ফরে দে, ইমামর ফিছে বেরে লাগাইয়া, উজু উজু, বেশি ভালা মানুষ। কিন্তু দোয়ান যিয়ান গরে বাজারত, 1 কেজি দে দে 950 গ্রাম, আরো 50 গ্রাম হম। সীমা ঠেলে। এইল্লা শত শত ফাইবা না অনে। নেককার, দিনদার, ফরহেজগার, টুপি, দাড়ি, জুব্বা, তসবিহ ছাড়া হাজারি তসবিহ ভরপুর। কিন্তু বন্দার হকর হনো প্রকারর ফরোয়া ন গরে। টিঁয়া অইলে অইয়ে, সুদত এক নম্বর। টিঁয়া অইলে অইয়ে, ঘুষত আরো এক নম্বর। ভাত অইলে অইয়ে, হালাল হারাম পার্থক্য নাই। আর ইনে গিয়ে হারাম হদ্দে মুলইয়ে, ফেট ন ভরের নাকি? এই এবাদত ইন দিয়েরে অনে কি দিবান হন চাই? আল্লার পয়গাম্বরর হাদিস, جاء رجل إلى النبي صلى الله عليه وسلم، أرأيت يا رسول الله، إن قتلت في سبيل الله صابرا محتسبا مقبلا غير مدبر، يكفر الله عني خطاياي؟ فقال النبي صلى الله عليه وسلم: نعم. فلما أدبر ناداه: إلا الدين. كذلك قال جبريل، أو كما قال عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, جاء رجل, উগ্গা মানুষ আইস্যে, إلى النبي صلى الله عليه وسلم, আল্লার পয়গাম্বরর হাছে আইয়েরে হদ্দে, أرأيت يا رسول الله, হুজুর অনর মতামত কি? إن قتلت في سبيل الله, আঁই যদি আল্লার রাস্তার মইধ্যে জিহাদ গরি গরি, আঁই যদি আঁর জান্নান দি ফেলাই দই, জান দি ফেলাই এব্বেরে, আল্লার আইন চাই, আর কেন না হর কা? সৎ লোকের দেবাল লেইয়েরে ফুরাই ফেলাইয়ে। ওরে বাপ রে বাপ। দেবাল উগ্গা বাকি ন রাখে। আল্লার আইন চাই, সৎ লোকের শাসন চাই। কিন্তু তলদি চঅগই, বালুর ইন্দি যাই তারা আগি। ন বুঝো? বেইয়র হকর ইন্দি যাই আরো আটকি গিয়ই। বইনর হকর ইয়ত যাই আরো আটকি গিয়ই। মানুষর উঅর জুলুম, অন্যায়, অত্যাচার, ইনও ন ছারে, ইন্দি স্লোগানও ন ছারে। রসুল হদ্দে কিচ্ছু ন অইবো। কিচ্ছু ন অইবো দে। মানুষ ইবা হদ্দে, يكفر الله عني خطاياي। আঁই যদি জিহাদ গইত্তে গইত্তে নিজর জান্নান দি ফেলাই দই, আঁর গুনাহ বেগ্গিন আল্লায় মাফ গরি দিবো নে? আল্লার পয়গাম্বরে হদ্দে, نعم, হাঁ, অবশ্যই দিবো। এন হইয়েরে ইবা যারগই। হদ্দুর গেইয়ে আর আবার ডাইক্কে, فلما أدبر ناداه। ইবা যেত্তে হদ্দুর গেইয়ে, রসুলে আবার ফিছদ্দি ডাক মাইরগে, এই আল্লাহর বন্দা এক্কা আয়, إلا الدين, বন্দার হক। তুই জান দি ফেলাইলেও বন্দার হক মাফ নাই। হদ্দে হুজুর, ইয়ান আগে ন হন দে? كذلك قال جبريل। আঁই তো তোঁয়ারে ফইলা হইলাম, মাফ গরি দিবো। কিন্তু জিবরাইল আইয়েরে আঁরে এহন হই যাদ্দে, ও নবী, তাড়াতাড়ি ইবারে ডাইয়েরে হই দো, ইবা যদি নিজর জীবনও আল্লাহর রাস্তাত দি ফেলাইলেও বন্দার হক আল্লায় মাফ ন গরিবো। এতল্লা খুব সতর্ক থাআ ফরিবো ভাই। ও নানার দেশত্তে মৌ অল, মৌতো ভাই অল, নানা অল, খুব সতর্ক থাইবা। এবাদত হম গরিয়েরেও যদি আমলনামার মইধ্যে বন্দার হক নষ্ট গরি গিয়ন দে এই গুনা ন থাইলে আল্লাহ জন্নত দিবো দে ইয়ান নিশ্চিত। আর এবাদত গইত্তে গইত্তে এব্বেরে ফার ফরিমাণ এবাদতর সোয়াবে ন আডের, কিন্তু এডে যদি বন্দার হক মিশ্রিত থাহে দে অয়, ময়দানে মাহশরত যাইয়েরে বন্দার হক ইনর বদলা দিতে দিতে সোয়াব এক্কানও ন থাইবো। ফরদি কেন অইবো? হাদিস শরীফত আছে দে। হদ্দে বউত ফতিদার থাই যাইবো অই, এই যে বদলা লই ন ফারে দে এইল্লা। তা আল্লাহ হইবো দে, ওই ফতিদার অলরে হইবো দে, তরার গুনা ইন ইতারে দে, ডবল হাজিরি দে, ডবল হাজিরত্তু যে তার বদলা দিবল্লা সোয়াব নাই। তরার গুনা ইন ডবল হাজিরি দে, ইতে তরার গুনা লই দুজখত যক গই, তরা বেহেশতত যাইবা। হাদিস শরীফ। এতল্লাই আল্লাহ পাক রব্বুল আলামিনে বন্দার সমস্ত গুনা মাফ গরিবো, কিন্তু আল্লাহর হক যিন আছে ইন মাফ গরিবো দে, বন্দার হক যিন আছে ইন আল্লায় মাফ ন গরিবো। বন্দার হক ইন বন্দাত্তু মাফ গরা ফরিবো। হাদিস শরীফর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: من أخذ شبرا من الأرض بغير حق خسف به يوم القيامة إلى سبع أرضين، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, من أخذ شبرا من الأرض بغير حق, হনো কিয়ায় যদি 1 বুশ ফরিমাণ জাগা, এক খানি নয়, 1 গন্ডা নয়, 1 বুশ জাগা, আরেকজনর জাগা যদি হনো কিয়ায় 1 বুশ দহল গরি গিয়ে দে অয়, ইতার হনো হক নাই। আরেকজনর জাগা এক্কান ইতে দহল গরি ফেলাইয়ে। কিভাবে দহল গরি গিয়ে? ফার্টির ক্ষমতা লই। কিভাবে দহল গরি গিয়ে? প্রশাসন ঠিক গরি। কিভাবে দহল গরি গিয়ে? দলীয় ক্যাডার দিয়েরে। যারা এইল্লা মানুষর শুধু 1 বুশ জাগা দহল গরি গিয়ে, আল্লাহর পয়গম্বরে বয়ান ফরমার, خسف به يوم القيامة إلى سبع أرضين। কিয়ামতর ময়দানত ওই 1 বুশ জাগা যিয়ান দহল গরি গিয়ে, জাগা ইয়ানর মইধ্যে বলে ওই দহল গরইন্যা যারা আছে, ইতারা বেগ্গুনর মাথারে এম্মিক্কা দি, ঠেং উঅর মিক্কা দি, সাত তবকা জমিন ফইয্যন্ত এম্মিক্কা ঢুকাই ফেলাইবো, নাউজুবিল্লাহ। সাত তবকা জমিন ফইয্যন্ত এম্মিক্কা ঢুকাই ফেলাইবো। বন্দার হক হদ্দে ইবা এইল্লা মারাত্মক জিনিস। তো বন্দার হকর মইধ্যে হদিন আছে দে মালি হক, সম্পদর হক। আরেক্কান গুরুত্বপূর্ণ বন্দার হক অইয়্যে দে ইজ্জতর হক। ইয়ানরে বর্তমান সমাজত, আঁরার দেশত, আঁরার সমাজ ব্যবস্থাত ইয়ানরে বন্দার হক মনেও ন গরে। মানুষর ইজ্জত ইয়ান যে এক্কান বন্দার হক, ইয়ান মানুষর দিলর কুদ্দে হাত দিয়ত নাই। যারে যিয়ত ফারে ইয়ত বেইজ্জত গরে, যারে যিয়ত ফারে ইয়ত হেয় প্রতিপন্ন গরে, যারে যিয়ত ফারে ইয়ত মইধ্যে সমাজর সামনে দাগি বানাই, যারে যিয়ত ফারে ইয়ত মইধ্যে সমাজর মইধ্যে বিশৃঙ্খলা গরিয়েরে ইবার ইজ্জত নষ্ট গরে। অথচ এ মারাত্মক কবিরা গুনা, মারাত্মক হারাম। ইবা এক সময় অফরাধ গরি গিয়ে, উগ্গা মানুষ, অনর সমাজর মানুষ। ইবা আজিয়াত্তুন 20 বছর আগে এক্কান দুষ গরি গিয়ে। তো এন অইত্তারে দে ইবার দুষ্যান ইবায় আল্লাহর হাঁছে মাফ চাইয়েরে ইবার আল্লাহত্তুন মাফ লই ফেলাইয়ে। এন অইত ফারে, অসম্ভব ন। কিন্তু আঁই কেন গরি গিয়ি, 20 বছর আগে গরি গিল দে গুনা ইয়ান, ফাফ ইয়ান, অন্যায় ইয়ান, 20 বছর বাদে আইয়েরে সমাজর মইধ্যে এন ভাবে প্রচার গরিদ্দে, যাতে গরি ছোড বড় বেগ্গুনর মুখে মুখে ওই মানুষ ইবার বেইজ্জতিয়া, মানুষ ইবার ইজ্জত নষ্ট অয় দে, মানুষ ইবার সম্মানহানি অয় দে, এইল্লা শব্দ দিয়েরে সমাজর ছোড বড় বেগ্গুনে ডাহাডাহি গরের। ইয়ানর হারনে যেই ফুরা সমাজর মইধ্যে মানুষ কালারিং অই গেল গই। আল্লার পয়গাম্বরে বয়ান ফরমার, হনকিয়ায় যদি হনকিয়ার দুষরে এমন ভাবে প্রচার গরিয়ে দে, যার হারনে যে মানুষ ইবার ইজ্জত নষ্ট অই যার গই, মানুষ ইবার সম্মান নষ্ট অই যার গই, কেয়ামতর আগে আগে, মৃত্যুর আগে আগে যারা যারা ইনর প্রচার গরি গিয়ো, বেগ্গুনরে ওই দুষে দোষারোপ বানাই অনরারও জাতির সামনে আল্লায় বলে বেইজ্জত গরিবো, নাউজুবিল্লাহ। যারা যারা এইল্লা মানুষ অলর ফুরান দুষ কুট্টাইয়েরে, তুয়াইয়েরে, সমাজর মইধ্যে ইতারে ছোড বানাই দিয়ো, ইজ্জত নষ্ট গরি গিয়ো, ইতে ফোয়ার সামনে চেহারা দেহাইত ন ফারের, মাইয়াফোয়ার সামনে চেহারা দেহাইত ন ফারের, ইতে ঘরত আইত ন ফারের। কি হারনে? ইতার ব্যক্তিগত হনো দুষ। দুষও দুই ডইল্লা, তিন ডইল্লা না নি? উগ্গুয়া আছে দে, ক্ষমতার অপব্যবহার গরি মানুষরে অনর্থক হষ্ট দিয়ে, জ্বালাইয়ে, দেশর সম্পদ নষ্ট গরি গিয়ে এক জিনিস। আর উগ্গুয়া ইবা অইতে এনে ব্যক্তিগতভাবে কিছু নাফরমানিল্লা গরগিল দে এককালে। এহন ইন ন গরে, গরগিল দে ইন হইত ফারে আল্লায়। ইবায় মাফ চাইয়ে আল্লায় মাফ গরি দিয়ে, এন অইত ন ফারে। এইল্লা মানুষর দুষ। কিয়ামতর মাঠত বলে আল্লায় সমস্ত উম্মত বেগ্গুনরে মাফ গরি দিবো। আল্লার রসুলে হঅদ্দে, কিন্তু এক প্রকারর উম্মতরে বলে আল্লায় মাফ গইত্তো ন। قال رسول الله صلى الله عليه وسلم: كل أمتي معافى إلا المجاهرين। আল্লার পয়গাম্বরে বয়ান ফরমার, আঁর সমস্ত উম্মতরে আল্লায় মাফ গরি দিবো, কিন্তু এক প্রকারর উম্মতরে আল্লায় মাফ গইত্তো নয়। ইবা হন? যারা গুনা গরিয়েরে আবার ইন প্রকাশ গরে, গুনা গরিয়েরে ন মাতের, ইন আবার প্রকাশ গরে। গরিগে দে এনে নিজে গুনা, ইন আবার ফেসবুকত দের। গরিগে দে গুনা, ইন আবার ভিডিও বানাইয়েরে ছারের, ইন একজন অপরজনরে আবার ট্রান্সফার গরের। এন গইত্তে গইত্তে ইতে ফুরা দুনিয়ার মইধ্যে গিয়ে। কিয়ল্লাই? ওই এক্কান পরিচিতির লাই। মাইনষে আঁরে চিনক। তো মাইনষে আঁরে চিনক ইয়ানল্লাই নিজে গুনা গরি প্রকাশ গরা ফরিবো? মানুষ উগ্গুয়া দুই তিনবার হজ গরি গিয়ে বলে মাইনষে ইতারে আজি ন ডাহে। দেন কেনে দুম ফইসা হরচ গরি হজ গরি, মাইনষে আঁরে কাজি কেন ন ডাহে? হদে এবারত মইধ্যে হজ গইত্তো গেলে এডে এক্কান অইন্য ডইল্লা হনো এক্কান নিয়ম বহির্ভূত হনো এক্কান হাম অইলেও গরি যা ফরিবো। কি গরিবো মাথাত ন আইয়ের দে, শতানে ইতারে যে বুদ্ধি দের দে, এক্কান হাম গর। তোয়াফ শেষ গরি সাফা মারওয়া সই গইত্তো যাবি দে, নমাজ দুই রাকাত ফরিয়েরে, ইন্দি হান্ডার দে কিনারে বইয়েরে তুই ফেশাব গরি দিস। শতানে হঅদ্দে। ইতে বলে তোয়াফ শেষ গরিয়েরে সাফা মারওয়া সই যাদ্দে মো, আর ফথর মইধ্যে ফেশাব গইত্তো বইস্যে। তো বাংলাদেশর মানুষ উগ্গুয়া লগ ফাইয়ে আর হঅদ্দে, "এই মুতরা আজি।" ইতে হঅদ্দে, "মুতরা হইলেও হউক গই, আজি তো ডেক্কি হমাজ হন।" ওদ্দে আগর দিন মুতরা ইয়ান বাদ দিলাম দে এরি। হমাজ হন, আজি তো ডেক্কি। ইয়ো আঁরার দেশর মইধ্যে কিছু মানুষ আছে দে, মাইয়াফোয়া মরতফোয়া, নিজরে এক্কা গরি পরিচিত গরিবল্লাই, নিজরে এক্কা মাইনষে চিনাইবল্লাই বুলিয়েরে, ইতে এন এক্কান জাগাত যাইয়েরে খুব ধরের গই দে, ওই ব্যাঙে বলে, রাজারও ব্যাঙে আতিরে লাথি মারের দে, ফিচ্ছাই। আচ্ছা, ব্যাঙে আতিরে লাথি মাইল্লে কি অইবো? হাডে দে হতা না? কিয়ল্লাই মারের দে? ইতে হঅদ্দে আঁই লাথি মারির দে ইয়ানর দ্বারাই আতির কিছু ন অইবো দে ইয়ান আঁই জানি। তবে এক্কান নাম তো থাইবো। ইতে ব্যাঙ অইয়েরেও হঅদ্দে আতিরে লাথি মারির। এক্কান নাম তো থাইবো। ইয়ো আঁরার দেশর মইধ্যে হদুন, ছোড ছাড হদুন ফোয়া। এই ক্লাস 8, 9, 10-ত এইল্লাত ফরের দে। ইতে হলম ধরের দে হার? জাতীয় মসজিদর জাতীয় খতিব, বিশ্ববিখ্যাত হাদিস বিশারদ মুফতি আব্দুল মালেক সাব দামাত বারাকাতুহুমর বিরুদ্ধে। তুই হলম ধইল্লে অইবো না ভাই। তুই ইবার সামনে জের জবর ছাড়া এক পৃষ্ঠা এক লাইন আরবি এবারত ফরিত ফারিবি নি? হন হতা হনে হইবো। ই প্রত্যেকখানর এক্কান সিস্টেম নাই নে? নিজে গরের গরের, অপরজনরে আরো উৎসাহিত গরের। ইতার বিরুদ্ধে হঅ, ইতার বিরুদ্ধে, এন গইত্তে গইত্তে ফুরা সমাজ, ফুরা রাষ্ট্র, ফুরা অনলাইন ইবারে মানে হঁচুর বন্যান বানাই ফেলি। এডে হারে হনে কি হন টাইমত হন সিস্টেমে ঘায়েল গরে, ইন হোয়া ন যায়। ইনর প্রতিযোগিতা চলে। চাই থাইক্যে মানুষ, হঁত্তে ইবার এক্কান দোষ ফাইয়্যুম, চাই থাইক্যে। রসুলে ফরমাদ্দে গরো, কিন্তু মনত রাইবা, যারা নিজেরা অফরাধ গরিয়েরে ইন ফসার গরো, অথবা আরেকজনে অফরাধ গরিয়ে দে ইন ফসার গরো, আল্লাহ কিয়ামতর মাঢত সমস্ত গুনাহ বেগ্গিন মাফ গইল্লেও, যেই উম্মতে গুনাহ গরিয়েরে ফকাশ গরিয়ে বা আরেকজনর গুনাহ ফকাশ গরিয়ে, ইন আল্লাহ মাফ গইত্তো ন। ইন মাফ গইত্তো ন। এতাল্লাই আল্লায় যদি বন্দারে মুহাব্বত গরে দে অয়, ইয়ানর নগদ লাভ কি? হদ্দে, ويغفر لكم ذنوبكم। ও বন্দা, তোঁয়ার জীবনর মইধ্যে যা গুনাহ অইয়্যে, এডে যদি বন্দার হক ন থাহে, এই গুনাহ ইন বেগ্গিন আমি আল্লায় মাফ গরি দিয়ুম। শুধু গুনাহ মাফ গরি দিয়ুম দে নয়, খালেস ভাবে যদি তওবা গরি গিয়ো দে অয়, তওবা মানি গরি গিয়ো দে গুনাহ ইয়ান গরিয়েরে নিজে লজ্জিত অইলা। তওবা মানে কি? তওবার মানি অইলদে লজ্জিত হওয়া। তওবা মানে আঁরার দেশত যিবা গরে ইবা নয়, দুই গালত দুয়া চোয়ার হাই দে ইবা নয়। ইবা তওবা নয়। তওবার মানি অইলদে, ও বন্দা, বিগত দিনত যা অফরাধ, যা গুনাহ গরি গিয়ো, তোঁয়ারে তুঁই লজ্জিত মনে গরো, আঁই কি গইল্লাম দে ইন? আঁই এদিক্কিন নিয়ামত ভোগ গইল্লাম আল্লাহ। উগ্গুয়া মিনিট, উগ্গুয়া সেকেন্ড আল্লাহর নিয়ামতত্তুন বন্দা হালি নাই। এই যে নিয়াস ফেলাই দিয়া, ফেলাই দি ইবা আর ন লই, মরা। লইয়্যি দি ইবা আর ন ফেলাই, মরা। তইলে বুঝা যাদ্দে বন্দা প্রতিটি নিঃশ্বাসে নিঃশ্বাসে হার মুখাপেক্ষী? আল্লাহর মুখাপেক্ষী। প্রতিটি নিঃশ্বাসে নিঃশ্বাসে বন্দা আল্লাহর মুহতাজ, আল্লাহর মুখাপেক্ষী। এইল্লা উগ্গুয়া আল্লাহ, দয়াময় আল্লাহ, যিবার মুখাপেক্ষী আঁরা, ইবার নাফরমানি গরি দে, ইয়ান লজ্জা লাগনর, শরম লাগনর হতা নয় নে? والحياء شعبة من الإيمان-র এক মানি অইয়্যে দে, হায়া মানি লজ্জা মানি উগ্গুয়া হায়ায়ে শরঈ আছে, উগ্গুয়া আঁরার দেশত হায়া শরম আছে, ইবা অইয়্যে দে কি, হুজুর উগ্গুয়া আঁডি যার, ইক্কা তুমি ইবা উগ্গুয়া ইয়া দূরত ঘুমটা দিয়েরে মিক্কা ঢুইক্কে। ইবা উগ্গুয়া শরম। আর উগ্গুয়া শরম লজ্জা হায়া আছে দে, বন্দায় যেত্তে নাফরমানি গরে, এত্তে বন্দাত্তুন শরম লাগন চাই। কিরে, যে আল্লায় চোখ দিয়ে দে নিয়ামত ইবা আল্লার দিয়া নিয়ামত। এই আল্লার দিয়া নিয়ামত ইবা ব্যবহার গরি আল্লার নাফরমানি কেনে গরির? হান দিয়ে দে আল্লার নিয়ামত, আল্লার দিয়া নিয়ামত ইন ব্যবহার গরি নাফরমানি কেনে গরির? আল্লায় যে সুস্থ রাইক্যে, ইয়ান এক্কান আল্লাহ প্রদত্ত নিয়ামত। এই নিয়ামত আল্লার সুস্থতা, এই নিয়ামত ইয়ান লইয়েরে নাফরমানি কেনে গরির? এইল্লা এক্কান শরম লাগন, ইবারে হয় দে হায়ায়ে শরঈ। তওবার মানি বন্দা গরি গিয়ে দে গুনাহ ইনত্তুন লজ্জিত। এক। দুই নম্বর, হদ্দে সামনে আর ন গরিবা দে ইয়ান পাক্কা এরাদা গরো। হদ্দে হুজুর, ইয়ান এনে এরাদা গইল্লে অন্নে, আঁত্তু তো আবার গরিবার খিয়াল আছে। ইন এনে এডে গিয়া মুনাজাতর মইধ্যে অনে হইয়ন, আঁরার ইউনুস বাহারি সাব হুজুরে মুনাজাতর মইধ্যে হাঁইন্দে তাইন্দে হইয়্যে, আর আঁরা হাঁদিয়েরে এনে হই হুজুরর মুখে মুখে আর ন গরিগিয়ুম। কিন্তু আঁত্তু দিলত খিয়াল আছে দে, ওয়াজ শেষ অক না, আইঞ্জে ফঁতত বইয়েরে আবার শুরু ন গরির নে। তো হদ্দে আঁই এন একবার হই, ও আল্লাহ, আর ন গরিগিয়ুম। তুই ইয়ার ফরেও যদি আবার গরি, তওবা যদি ভঙ্গ গরি, তা আল্লাহ হদ্দে, বন্দা, তুই একবার নয়, 1000 বারও যদি তওবা ভঙ্গ গরস, তারফরেও তওবা গইল্লে মাফ গরি দিমু। তারফরেও তওবা গর। হতন ফইয্যন্ত? যেতন ফইয্যন্ত ঘরঘরি আরম্ভ ন অয়। হাদিস শরীফত আছে দে, إن الله يقبل توبة العبد ما لم يغرغر। যেতন ফইয্যন্ত মৃত্যুর আগে সকরাতর আগ মুহূর্ত ঘরঘরি আরম্ভ অয় দে, ইয়ার আগ ফইয্যন্ত বন্দা তওবা গইল্লে আঁই আল্লায় তোঁয়ার গুনাহ মাফ গরি দিমু। শুধু একবার নয়, 1000 বারও যদি তওবা ভঙ্গ গরি গিয়ো দে অয়, তার মানে এক্কান অফরাধ, আজিয়া খালেস দিলে হইলাম দে, আল্লাহ, আর ন গরিগিয়ুম। দিলত গরিবার খিয়াল নাই, আল্লায় মাফ গরি দিয়ে। আতিক্কে কিছুদিন ফরে আবার গুনাহ ইয়ানর মইধ্যে অনে লিপ্ত অইলেন। আবার তওবা গরি গিয়ন, আবার মাফ গরি দিবো, আবার লিপ্ত অইলেন, আবার তওবা গরি গিয়ন। এন গইত্তে গইত্তে 1000 বার, 1 লক্ষ বারও যদি অনে তওবা ভঙ্গ গরি আল্লার হাঁছে যদি আবার 1 লক্ষ বার মাফ চাইলেও আল্লাহ হদ্দে মাফ গরি দিবো। কিয়া? আল্লাহ হদ্দে, বন্দা, মাফ কিয়ল্লা গরিগিয়ুম দে? এবাদত, নামাজ, দোয়া, হজ, যাকাত, তেলাওয়াত, তসবিহ, দরুদ শরীফ, যাবতীয় এবাদত যিন আছে, ইন বেগ্গিন ফেরেশতা অক্কলে হম ন গরের। আঁই মূলত দুনিয়ার মইধ্যে মানুষ বানাইয়েরে ফাটাই দে, দলে দলে মানুষ ফাটাই দে কিয়ল্লাই? অ বন্দা, দুনিয়ার মইধ্যে তিন্ন জাতি, উগ্গুয়া অইয়্যে দে শতান, ইবা ভালা হয় they in ন চিনে, এগজা হারাফ, আর উগ্গুয়া অইয়্যে দে ফেরেশতা, ইবা হারাফ হয় they in ন চিনে, এগজা ভালা, আর উগ্গুয়া অইয়্যে দে মানুষ অদ্দো জিন, ইতারা ভালাও গরে, হারাফও গরে, অনেক সময় ভালা হাম গরে, আবার অনেক সময় শয়তানি ধুকাত ফরি হারাফ হাম গরে। নবী রসুল লাগেদ্দো যারা মানুষ, ইতারার হাঁছে কিয়া? ভালা হন্নান, হারাফ হন্নান মানুষ অলরে নির্ণয় গরি দিবল্লাই। ভালান গইল্লে কি লাভ অইবো, হারাফান গইল্লে কিভাবে আল্লায় শাস্তি দিবো। আল্লাহ হদ্দে, অ বন্দা, আঁই তোঁয়ারারে দুনিয়ার মইধ্যে দলে দলে মানুষ বেগ্গুন ফাটাইলাম, তোঁয়ারা নাফরমানি গরিবা দে ইয়ান আঁই জানি, জানিয়েরেও তো তোঁয়ারাল্লাই আঁই উগ্গুয়া পদ্ধতি সিস্টেম চালু গরি দে। হাজারো নাফরমানি গরো গই, কিন্তু আমি আল্লার হাঁছে যেঁত্তে তওবা গরিবা, অ বন্দা, তুঁই তওবা গইত্তে দেরি অইবো দে, আমি আল্লায় তোঁয়ার জীবনর সমস্ত গুনাহ মাফ গরি দিতে দেরি ন গরিগিয়ুম। সুবহানাল্লাহ। قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم। আল্লার মুহাব্বত ফাইবার একমাত্র ফথ অইয়্যে দে নবীর আদর্শরে অনুসরণ গরো। নবীর আদর্শরে অনুসরণ গইল্লে আল্লায় অনরে মুহাব্বত গরিবো। আল্লায় যদি মুহাব্বত গরে দে অয়, অ বন্দা, জীবনত গরিগিয়ো দে গুনাহ বেগ্গিন আল্লায় মাফ গরি দিবো। বন্দা যিবার গুনাহ আল্লায় নিজে মাফ গরি দিবো। পৃথিবীত আর হনকিয়া এডে প্রতিবাদ গরনর সুযোগ নাই। আল্লায় যদি হনো বন্দারে গুনাহ মাফ গরি দে, আর হদুনে যাইয়েরে ইবারে মাফ কা গরিগিয়ো হইবার সাহস আছে না, হঅ চাই? এতাল্লাই কিয়ামতর ময়দানত বলে বউত মানুষ অলরে যারা নাফরমানি গরিগিয়ে, বন্দা ইবায় জানে, আল্লায় জানে, আর কিয়াই ন জানে। তার মানে গুনাহ গরিয়েরে কি ন গরে? ফকাশ ন গরে। এইল্লা বউত নাফরমান বন্দা, গুনাগার বন্দা আল্লার সামনে যেঁত্তে যাইবো, তো আল্লায় বলে বন্দা ইবার আমলনামা লইয়েরে দেহাইবো। أتعرف ذنب كذا؟ আল্লাহ হইবো দে। أتعرف ذنب كذا؟ এই বন্দা, গুনাহ ইয়ান হইতে না তুই গরিগিয়স যে? চিনস না? বন্দায় চাইবো। অয়, আঁই গরিগি, বরাবর লেইক্কে ফেরেশতা অলে। 7:40, বেগ্গিন বরাবর লেইক্কে। আবার ডাক মারিবো, أتعرف ذنب كذا، أتعرف ذنب كذا؟ আল্লায় বলে আমলনামা খুলিয়েরে বন্দারে দেহাইবো দে, অ বন্দা, গুনাহ ইয়ান গরিগিয়স নে চাইয়া, গুনাহ ইয়ান গরিগিয়স নে চাইয়া। বন্দায় স্বীকার গরন ছাড়া আর হনো উফায় ন থাইবো। কিয়া? বন্দা ইবা হদ্দে, ইবা এন উগ্গুয়া কিতাব, আমলনামা ইবা এন উগ্গুয়া কিতাব। ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها। ছোড বড় হনো কিছু বাদ ন দে, বেগ্গিনরে লেই ফেলাইয়্যে। বন্দায় বলে স্বীকার গরিবো, আল্লাহ অয়, গুনাহ যিন হইতো লাইগ্গন ইন বেগ্গিন আঁই গরিগি, এন গুনাহ গরিগিয়স তুই, তুই জানস, আর আঁই জানি, ফেরেশতা অলে লেইক্কে দে ইতারা জানে, পৃথিবীত আর হনকিয়াই ন জানে, হনকিয়ার হাঁছে তুই ফকাশ ন গরস, যা, আজিয়া আঁই তোর সমস্ত গুনাহ বেগ্গিন মাফ গরি, তোরে আঁই জন্নতর মেহমান বানাই দিলাম। সুবহানাল্লাহ। ويغفر لكم ذنوبكم। আল্লাহ হদ্দে, আঁই মুহাব্বত গইল্লে বন্দা ইবার গুনাহ মাফ গরি দিয়ুম। শুধু বন্দার হক ন থাহা ফরেদ্দে, আমলনামার মইধ্যে বন্দার হক ন থাইলে আঁই আল্লায় বন্দা ইবার যাবতীয় গুনাহ মাফ গরি দিয়ুম। কিন্তু আরেক্কান গুনাহ আছে মাফ ন গরিবো দে, ইয়ান অইয়্যে দে শিরিক গুনাহ। এই দুই প্রকারর গুনাহ আল্লায় মাফ ন গরিবো। আঁই হইদ্দে নয়, আল্লাহ পাকে বয়ান ফরমার, إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء। আল্লায় বলে অইন্য সমস্ত গুনাহ যারে চায় মাফ গরি দিবো, কিন্তু শিরিক গুনাহ আল্লায় কি গইত্তো ন? আচ্ছা, মাফ গরিবার শক্তি নাই দে না? শক্তি আছে, আল্লার গায়রতে বাধা দিবো দে, শিরিক হয় দে ইয়ান অমার্জনীয় অপরাধ। তইলে ইয়া গুনাহ হ ফকার অইয়্যে? এই এডে হউয়া, তিন্নুয়া। হদিন গুনাহ আছে দে, যিনল্লাই আল্লার লাই বন্দার লাই সম্পর্ক, ইন আল্লায় মাফ গরি দিবো। আর হদিন গুনাহ আছে দে বন্দাল্লাই বন্দাল্লাই সম্পর্ক, বন্দার হক। ইন আল্লায় মাফ ন গরিবো, ময়দানে মাহাশরর মইধ্যে নিজর অর্জিত হামাইয়্যে দে সওয়াব দিয়েরে বদলা দিবো। আর হদিন অইয়্যে দে শিরিক, আরেক্কান অইয়্যে দে শিরিক। ইয়ান আল্লায় মাফ গরনর শক্তি রাহে, কিন্তু শিরিক গুনাহ ইয়ান আল্লায় মাফ গইত্তো ন। অইন্য গুনাহ যারে চায় কি গরি দিবো? মাফ গরি দিবো। এতাল্লাই আল্লার মুহাব্বত ফাইতো মনে হইলে ফঁত অইয়্যে দে উগ্গুয়া। ইবা কি? ফাত্তাবিউনি, জীবনর প্রতিটা ক্ষেত্রে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ এবং সুন্নতরে বাস্তবায়ন গরো। ও ভাই, অনে এই নিজর কন্যা সন্তান শাদি দিবেন, বিয়া দিবেন, নবীর আদর্শ কি? সন্তানল্লা বউ আনিবেন, নবীর আদর্শ কি? ব্যবসা গরিবেন, নবীর আদর্শ কি? রাষ্ট্র পরিচালনা গরিবেন, নবীর আদর্শ কি? ইউনিয়ন পরিচালনা গরিবেন, নবীর আদর্শ কি? পরিবার নীতি গঠন গরিবেন, নবীর আদর্শ কি? একজন মানুষর জীবনর প্রতিটা সেক্টর, প্রতিটা ক্ষেত্রে আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ আছে। আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ ছাড়া পৃথিবীত হনো সেক্টর নাই। একদম রাষ্ট্রপ্রধান অইতে ধরি একজন কৃষক পর্যন্ত সমস্ত সেক্টর ডিপার্টমেন্টর মানুষল্লাই আল্লার নবী অইয়্যে দে উসওয়াতুন হাসানা, নবীর আদর্শ, নবীর জীবনীর মইধ্যে সর্বোত্তম আদর্শ আল্লায় ব্যবস্থা গরি রাইখ্যে। সুবহানাল্লাহ। আল্লায় আঁরা বেগ্গুনরে সেই নবীর আদর্শ বাস্তবায়ন গরিবার তৌফিক দান গরুক, বেগ্গুনে হঅন আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আন লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক। আলহামদুলিল্লাহি রাব্বিল আলামিন। আলহামদুলিল্লাহি রাব্বিল আলামিন। ওয়াল আকিবাতু লিল মুত্তাকিন। والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। মরহুম আব্দুল হক সাহাবর ইসালে সওয়াব উপলক্ষে আয়োজিত আজিয়ার এই মুবারক মাহফিল শেষ গরি অনর হাছে আঁরা কিছু গুনাহগার গোলাম ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি। আয় আল্লাহ, সাদা সাদা দাড়িওয়ালা মুরব্বি অল লই, জাতির শ্রেষ্ঠ সন্তান ওয়ারাসাতুল আম্বিয়া হযরাত উলামায়ে কেরাম অল লই, ছোড ছোড নিষ্পাপ মাসুম বাইচ্চা অল লই, পর্দার আড়ালে অবস্থানরত মা বইন অল লই, অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি। আয় আল্লাহ, অনে দয়া গরি আঁরা প্রত্যেকর জীবনর সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, পবিত্র রবিউল আউয়াল মাস শেষ অই যারগই। আয় আল্লাহ, আঁরা প্রত্যেকরে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শে আদর্শবান অইবার তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন যারা কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরার ভিতর অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা, শেফায়ে কুল্লিয়া আজেলা আতা ফরমান আল্লাহ। আয় আল্লাহ, মুসাম্মৎ জয়নাব বেগম নামর উগ্গুয়া মহিলা অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আয় আল্লাহ, এই এলাকাত আরো যেদুগ্গুন মানুষ অসুস্থ আছে, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো। হাসপাতালর বেডর মইধ্যে কাতরার দে হাজার হাজার অসুস্থ মানুষ অল, আয় আল্লাহ, তারা বেগ্গুনরে পরিপূর্ণ সুস্থতার নিয়ামত দান ফরমান আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনরে সুস্থতার নিয়ামত দান ফরমান আল্লাহ। আয় আল্লাহ, মারাত্মক কঠিন রোগ ব্যাধিত্তুন আঁরারে হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, এমন এমন রোগ সৃষ্টি অর, যেই রোগর হনো চিকিৎসা নাই, ওষুধ নাই, এইল্লা রোগত্তুন আঁরা বেগ্গুনরে ফানা দন আল্লাহ, এইল্লা রোগত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমান আল্লাহ। সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমান আল্লাহ, জালেম অলরে নিস্তে নাবুদ গরি দন আল্লাহ। আয় আল্লাহ, বিশেষ গরি ইসরাইলর ইহুদি অলরে ধ্বংস গরি সারা মুসলমান অলর, সারা বিশ্বর মুসলমান অলর অন্তররে ঠান্ডা গরি দন আল্লাহ। আয় আল্লাহ, গাজার মুসলমান অলর বাসস্থান পুনরায় গরিবার ব্যবস্থা গরি দন আল্লাহ। বাইতুল মুকাদ্দাসরে মুসলমান অলর আয়ত্তত আনি দন আল্লাহ। ইহুদি অলর দখলদারিত্ব মুক্ত গরি দন আল্লাহ। আয় আল্লাহ, যারও বাড়িত মইধ্যে আজিয়ার মাহফিলর এন্তেজাম গরি গিয়ে, এই বাড়ির সমস্ত সদস্য অলরে পাঁচ ওয়াক্ত নমাজি বানাই দন আল্লাহ, সমস্ত গুনাত্তুন মুক্ত গরি দন আল্লাহ। আয় আল্লাহ, ঘররে কোরআনর ঘর বানাই দন আল্লাহ। মুরব্বি অল যারা এন্তেকাল অইয়্যে কবররে জান্নাতর বাগান বানাই দন আল্লাহ। আঁরা যারা হাট্টিন্নি হাত্তিন মুখত মুছিবার আগে আগে অনর রহমত দি জীবনর গুনাইন বেগ্গিন মুছি দন আল্লাহ। আয় আল্লাহ, বিশেষ গরিয়েরে আঁরা যারা হাট্টিন্নি এই এলাকার যেদুগ্গুন মুরব্বি অল আছে, বেগ্গুনর শরীরর সুস্থতা নসিব ফরমন আল্লাহ। বাকি হায়াত এবাদত গোলামি বন্দেগি গরি গরি হাডাইবার তৌফিক দান ফরমো। আয় আল্লাহ, যেদুগ্গুন প্রবাসী ভাইঅল বিদেশত অবস্থান গরের, প্রত্যেকর জান মাল ইজ্জত আবরুর হেফাজত ফরমন আল্লাহ। বিদেশর জমিনত বেগ্গুনরে সহি সালামতে সুন্দরভাবে, আয় আল্লাহ, হালাল রুজির ব্যবস্থা গরি দন আল্লাহ। ইয়া আল্লাহ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, মৃত্যুর বিছানার মইধ্যে আঁরা বেগ্গুনর খাতেমা বিল ইমানর দৌলত নসিব গরিগন আল্লাহ। আয় আল্লাহ, মৃত্যুর বিছানাত আঁরারে বেইজ্জত ন গরিগন আল্লাহ। আয় আল্লাহ, উগ্গুয়া মুচকি হাসি দি কলমায়ে তৈয়্যিবা ফরি ফরি দুনিয়াত্তুন যাইবাল্লাই তৌফিক দান ফরমাইয়ন আল্লাহ। ربنا يا ربنا يا ربنا، ربنا يا ربنا يا ربنا، آتنا مقصودنا مطلوبنا۔ ربنا يا ربنا يا ربنا، کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين، بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. اللهم اجعل آخر كلامنا عند سكرات الموت شهادة أن لا إله إلا الله محمد رسول الله. السلام عليكم.